오늘은 밀양 제약산을 가기 위해서 얼음골 케이블카 주차장에 주차했어요. 차가 거의 없습니다. 제약산은 영남 알프스에서 제외됐네요. 첫 차는 9시 20분에 있습니다. 평일에 상부순강장이 보여요. 케이블카가 하나 매달려 있습니다. 대인 16,000원 왕복입니다. 편도는 판매하지 않습니다. 20분 차예요. 탑승합니다. 영남 알프스 얼음골 케이블카. 이 시기에 나무 색깔이 제일 예쁜 것 같아요. 밴쿠버인은 보시는 바와 같이 대자연의 신비로움을 그대로 보여주고 있으며 암벽 등반 코스로도 많은 사랑을 받고 있는 곳이기도 합니다. 도착했습니다. 도착했습니다. 밴쿠버이다. 오늘도 수월님과 함께 합니다. 아, 네, 반갑습니다. 천왕산을 그치지 않고 네. 옆으로 바로 가서 제약산 일단 인정을 받고 네. 시간을 봐서 천왕산을 이렇게 올라가서 내려오든지 다시 바로 오든지 하겠습니다. 제약산 등산을 시작합니다. 데크길로 돼 있네요. 진달래라고 명찰을 해놨네. 아직 있습니다. 날씨가 이러면 얼마나 좋을까요? 천왕산 2.4인데 우리는 제약산을 먼저 가기로 했습니다. 예쁘다. 키가 엄청 큰데 얘네들. 진달래꽃 터널입니다. 로프로 다 길을 만들어 놨습니다. 저 뒤에 빠꿈 보이는 게 천왕산. 한 16분 만에 왔는데? 이쪽은 또 가지산 도립공원이네? 이쪽이 이제 능동산 쪽이니까. 저기가 그 가게에 있던 자리인가 보다. 건물상에. 다 치웠네. 다 확 썰어버렸네. 오른쪽으로 가면 천왕산 천왕제고 우리는 제약산 쪽으로 일단 천왕제 방향으로 갑니다. SRT 예매 시간이 좀 빡빡해요. 갑니다. 오, 이 나무가 멋있네요. 어디 서부 영화에 나오는 산 장면인. 저게 제약산이에요? 이쁜 꽃은 한 번 더 보고 가야지. 그냥 평지를 걸어갑니다. 바닥에는 돌이 좀 많습니다. 천왕산, 천왕제, 제약산. 한눈에 다 보이는 게 신기하네요. 풍경이 별다른 변화 없이 비슷하게 계속되고 있습니다. 가릴 것 없는 땡볕이기도 합니다. 선글라스로는 잘 보이는데 계곡도 있네. 천왕산으로 빠지는 길이 있네요. 0.8이래. 제약산 2km. 이거 그냥 둘레길인데. 너무 길이 똑같으니까 좀 지루한 감은 있습니다. 천왕대 200m. 천왕제 다 와갑니다. 여기도 억새가 피면 멋있겠다. 해발 973. 제약산도 1km, 천왕산도 1km. 우와, 데크가 아주 잘 되어있네. 제약산을 향해서 고고.
얘도 눈사태로 넘어졌어. 그래서 등산로를 덮치니까 가지를 다 잘라버렸네. 천왕산으로 완만하게 갔다가 내려오는 계단 지옥이 보이네요. 여기서 반대로 가려면 엄청 힘들겠다. 아유, 이쁜 진달래들이 환영해주고 있습니다. 얼마 안 남았다. 와, 근데 진달래가 있으니까 이쁘네. 돌길이 있네요. 여기는 아직 안 핀 꽃송이들이 많네요. 가자. 새소리. 그냥 가도 되겠죠. 좁은 문이 있습니다. 쏙 올라오니까 풍경이 펼쳐지네요. 어디가 정상이야? 엄청나 보이는데? 어이씨, 여길 어떻게 가? 야, 이렇게 해서 저기는 못 가고 옆으로 해서 이렇게 가야 되겠다. 내려갈 때는 이쪽으로 내려가면 되겠어요. 이게 아까 우리가 고민하다가 길인데. 아, 그래요? 여기 좀 편한 길이에요, 빠이로. 위험계곡에서 왔다고? 우리 이상하게 위험한 길로 온 것 같은데. 너무 재미 없으니까 심심할까 봐 좀 다이나믹한 걸 추가한 거 아니에요? 고사리 분교 있네. 천왕산 1.8. 제약산 200m. 마지막에 좀 매운맛을 보여주는 제약산입니다. 이렇게 높은 데 올라와야 예쁜 꽃을 볼 수 있는 4월이네. 어디로? 일로? 그리고 스틱은 놔두고 와. 노란 제비꽃이 완전 천지네. 더 저쪽으로 오라고? 그냥 여기서 인증하면 안 돼. 갈만한 것 같은데요? 아니 이렇게 조금 그렇게 작아요. 그래서 들고 그랬잖아. 91, 98번째. 네, 수고하셨습니다. 가운데 마늘재고 간월재. 그다음에 그 이쪽 분이 간월산이에요. 간월산. 그다음에 신불산. 신불산. 그다음 요렇게 해서 톡 튀어 놓은 부분이 영축산. 영축산. 이렇게 됩니다. 네. 아, 미세먼지 아쉽다. 여기가 사자평입니다. 이제 못 쓴다며. 안 쳐준다며. 이제 11시 반에 화산 시작하겠습니다. 온 길로 바로 내려갈 계획입니다. 케이블카 타고 편하게 올라왔는데 이 아무것도 가릴 데 없는 평지길은 결코 걷기 쉽지 않은 돌길이었어. 제약산 안녕.